지난 26일부터 28일 사이 내린 집중호우로 대전에만 총 220여 건의 물적 피해가 발생한 것으로 나타났습니다. 사흘간 대전 유성 지역에 내린 비의 양은 271.2mm였으며 대전 문화동은 228.5mm, 세천동이 213.5mm였습니다. 특히 28일 새벽 6시를 기준으로 유성 지역에는 시간당 64.3mm의 폭우가 쏟아져 배수시설의 한계를 버티지 못하고 피해가 더 커진 것으로 분석되고 있습니다. 대전시는 피해 규모를 파악하고 적법한 절차에 따라 피해 보상 지원 방안을 적극 검토하기로 했습니다.